야, 둘이 자니까 엄청 넓네. 야, 저기 못지 않은데? 나쁘지 않아요. 뭘 저기 못지 않아. 여기 안 와봤잖아. 뭘 저기 못지 않아. 여기 안 와봤잖아. 형, 여기 어마어마합니다. 야, 여기도 엄청 커. 우리 지금 여기 의자에 앉아 있어. 캠핑 의자. 의자가 있어? 형 거짓말이지? 방송으로 볼게. 전화가 오지? 응? 2시간? 진지인가? 원래 들어. 왜 안 보여? 우린 어두워서 안 보여. 불이 없어 우린. 우린 불이 없어. 야, 뭐야? 호텔 같아. 호텔이네, 호텔. 끊어. 놀랬지, 맞지? 야, 거기 와인도 있어? 여기 와인 있지. 오. 형 화이트 와인 좀 꼭 보여줘. 그죠. 화이트 와인, 화이트 와인. 이누랑 잘 주무세요. 예, 알겠습니다. 네, 주무세요. 네. 잘 자요. 잘 자요. 네. 잘 자요. 엄청 좋네. 생각보다 더 좋은데? 그래, 인우랑 둘이 처음 자네. 그러니까. 물소리 들리고 좋다. 약간 유튜브에 수면송 이런 거 참. 옛날에 미국에서 혼자 사는데 집 바로 앞에 인공폭포가 있었어. 진짜? 그러니까 우리 그 아파트 단지 안에 그 데코처럼 이렇게 폭포수가 흐르는 거야. 친구들이 다 놀러 와갖고 내 침대에 이렇게 앉아있다가 다 자. 물소리 때문에 미치겠대요. 마음의 안정을 주나 봐요. 자연의 소리. 원래 그 물소리가 잠을 잘 오게 만들고. 형이랑 자니까 밥은 먹을 수 있겠다. 왜? 형은 벌떡 일어나니까 같이 따라가면 되고. 아, 이제 못 일어나겠다. 노력해볼게요. 옆으로 돌아놓자. 네. 일박아, 불 꺼줘. 잘 자, 고생했어. 수고했어. 깊은 밤 아름다운 그 시간은 이렇게 찾아와 마음을 물들이고 영원한